แล้ว ฝนมาแล้วพี่น้อง ฝนฮำเข่าพ่อเฒ่าเลิน เพิ่นลงไปขนข้าวเจ้าพุ้นพี่น้อง เบิ่งฝนมาอีกแล้ว แดดเปรี้ยงป้าง เพราะว่าฝนตก ลมบ่มีเนี่ยแม่นเรียบร้อยโลดพี่น้องเอ้ย พายุเข้า ฝนก็ได้เนาะ อันนี้เป็นข้าวเจ้า เบิดแล้ว โอ้ ผ้าตั้งชุมเฮาอยู่ไส ผ้าตั้งชุมเฮากองไว้เท่านั้นเลย เอามาไปเลย มีแต่ในกองหั่นแหล้ว ผ้าตั้งก็เบิดเท่านั้น มื้อเช้าหรือมื้อแลง มื้อเช้ามื้อแลง จักรถข้าวเจ้าสามรถบ่ แม่น ข้าวเหนียวน่ะตารางน่ะ เออ นี่ มาแต่นาแต่พุ้นเด้ ตัวน่ะอยู่นาไฮ่ อันนั้นน่ะนาอยู่นาไฮ่บ่ เบิดแล้ว โอ้ย มาแต่หลายมื้อแล้วนั่นน่ะ แต่เพิ่นน่ะ อันนั้นข้าวนาไฮ่พี่น้อง ข้าวเจ้าเพิ่นน่ะมีแต่สองรถนี่แล้ว สองรถ คันปั่นแล้วสิได้บ่ได้บ่ เจ็ดสอบ แปดสอบ ของซิมอนสามรถ ได้จักสอบ 10 สอบ 11 12 สอบ ข้าวเพิ่นยังกองไว้อยู่พี่น้อง สบายดีเด้อพี่น้อง สบายดีเบิดสู่ทุกคนเนาะ ถ้าปั่นข้าวก็บ่เห็นมาจักเทื่อ รถปั่นข้าว คันค่ำแล้วอย่าปั่นเด้อ ฝนตก มาถ่ากันแล้วก็บ่เห็นรถ แต่เช้าแล้วมันลูกน้องมันไปทางใหม่ เขาไปทางใหม่ เออ ครับ ไปหาเขาอีก เบิ่งน้ำ ฝนหากะหยุดไปเด้อพี่น้อง มาเริ่มตกรอบที่สองเดี๋ยวนี้ ตกแฮงแฮงรอบแรก คันปั่นยามมื้อแลงบ่ไหวเด้อ ฝนฮำ ข้าวบ่เปียกก็เป็นข้าวเปียก คือของชุมเฮานะ คันแม่นปั่นรอบเช้านี่ก็แล้วแล้ว เออ มีแต่บอกเขามื้ออื่นเช้าแต่เช้า คันว่าตอนแลงนี่บ่ไหวดอก ฝนมันมาแล้ว บ่ คันตอนแลงน่ะมันฝนตกได้เด้ แลงแล้วมันขาวตอนแลง บ่ได้ตก บ่ได้ปั่นมื้อนี้ ย่ามันตาไว้นี่ แม่นปกไว้ไคกว่า คะแนนผ้าตั้งเฮามันหุ้มไว้เบิดสวนกับปกไว้ไคกว่าเฮาว่า โอ้ย ฝนก็แฮงแฮงขึ้น ผ้าตั้งดำเฮาก็มีแต่สองอันสามอันทั้งคอมเมนต์ถาวร เบิดแล้วขนาดนั้น โอ้ย ฝนผูกขาวจังจานมาเลย หนีบ่ม่มพี่น้องเอ้ย เข้าไผกะฮำ ฝนกะฝนมาแท้มาว่า ผู้ ดำคือหลือมาแล้วผู้ มันแม่นแถวทุ่งนา ฝนก็ได้เนาะ เอารถปั่นทางใด๋ซะพ่อเฒ่า คันเก่าหั่นละ คันเก่า โอ้ ไปห้ามันอยู่ บักคันฝนตกฮำนี่ บักคันฝนตก มาสามเทื่อเลย บ่ได้ตีสามเทื่อนี่ ฝนตกฮำนั่นแหละ เออ คือว่ากันตีแล้วฝนตกฮำเมือ วานนี่ฝนตกฮำไล่ขายเมืออีก ตีบ่ได้ เออ สามเทื่อแล้ว เลยมาว่ามันก็บ่มา มันน่ะ เขามาทางเขาลัด เอาบ่ฮอดจักเทื่อ มีแต่ฮอดยามมื้อแลง มันบ่ฮอด ว่าง่ายๆ ซะแบบสิมาหาเฮาแหละ พอดีเห็นเขาเขาลัดเอาแล้วก็หยุดสีของเขา แล้วบาดนี้กลายเป็นของเฮาน่ะบ่ได้สีตอนเช้าบาดเนาะ แต่มันสีแล้วสามเทื่อแล้ว ข้าวส่ำนี้นั่นแล้ว แล้วขาบเช้านั่นแล้ว ได้เอาขึ้นเล้า โพดเทื่อเดียวก็เลยเอาโอกาสเขา เขาบ่ได้เอาข้าวมาเลยเด้ เขาบ่ได้เอาข้าวเลยเนาะ สีรอบแรกเนาะ ใช่ มันได้จองเขาแล้วพี่น้อง เขาบ่ได้เอาข้าวเมือ เขาได้จองกันแล้ว เว้ากันแล้วหั้นนะ มันก็เลยจะเป็นอะไรปั่นนำเขา ก็เลยจำเป็นต้องได้เฮ็ดแนวนั้นเนาะพี่น้อง ปีหน้าจั่งว่ากันใหม่ งุ้มไว้แล้วมื้ออื่น ฟังเบิ่งมื้ออื่น มื้อทำฝนเบิดฝนล่ะ เลื่อนไปเรื่อยๆ กับฝนตกนะ โอ้ เว้าเลื่อนไปเรื่อย เลื่อนไปเลื่อนมาก็สิเปลี่ยนเจ้าพุ้นแหล้ว เอามา บ่คือรถบ้านบอยพี่น้อง มันบ่อึดรถปั่น รถปั่นเป็นสิบเป็นซาว อยากจะปั่น โอ้ย จะสิตำกันตายพุ้น เซิงกันแถวทาง เร่งใส่กันสิเว้า โอ้ ภาษาอันแซงกัน รถปั่นข้าวมันหลายอยู่ เออ อยู่บ้านเฮานะ รถปั่นข้าวมันหลายแบบ เอาไปว่าแซงก็สิตีกันย้อนพุ้นเด้ ทีมงานปั่นข้าวนะ พ้อกันอยู่ไสนะ ป๊าด เหยียบใส่กัน ของคนของไผของมัน เขาเฮ็ดแบบ เฮาบ่ได้ยากนำเลยพี่น้อง อยู่บ้านบอย คือแบบถ่าแต่มัดกระสอบข้าว เขาลากมาตั้งให้เลย เฮามีแต่ถ่ามัดกระสอบข้าว ขนข้าวขึ้นเล้าอย่างเดียว อยู่พุ้น มันแข่งกัน ร้อยละ 5 อยู่พุ้นกะ ปีแล้วนี่ เขาปั่น เกกัน รถปั่นหลายกันแนวนี้นะพี่น้อง สะดวกสบาย คือเก่าแล้ว นี่สิปกตัวมันขาดบ่ ไอ้ปกตัวมันขาดนี่ เอาตัวขาดเอาไปซ่อนตรงนั้น ฝนมันสาดมาทางใดซะ เนี่ยมันสาดทางเหนือก็ใส่ทางเหนือพุ้นแล้ว มันคือร้อยคอน้ำทิมตะก้อนตัวนี้นะ มันจะดึงไป น้ำอ่างนี่ อ่างทั้งพี่ เขาเปียก ในบ้าน แถวเขตบ้านเฮามีรถปั่นข้าวจักคัน มันสิเอาไปได้บ่ ถ้าผูเต็มอยู่ลุ่มนี่นะ ผูเต็มอยู่ลุ่มนี่ มาเบิ่งพี่น้อง ข้าวเรา อุ้ย โอ้ย เบิ่งเนี่ย ฝนตกน้อยเดียว น้ำอ่างเต็มอยู่ เบิ่ง คือว่ายามนี้นะ ฝนตกน้อยเดียวก็คือว่าเปียกคักเปียกแน่ดีเด้อพี่น้อง นี่คือแบบว่าฝนตกแบบแฮงอีหลีหลอหั่นนะ เห็นบ่ ตกบ่พอนาทีซ้ำ อ้ามาบาดเดียวแล้วก็หายไปแบบนี้แหละ แต่ละรอบนี่คือมีแต่เนี่ยแบบนี้พี่น้อง ตกมาอ้าบาดเดียวแล้วก็หายไป คือมันแล่นผ่าบาดเดียวแล้วก็ไปทางใหม่จังซี้นะ พาเอาไปตกทางใหม่เนาะ ปีนี้โพดโพพี่น้องฮะ ฝนห้ำเข้าจนฮอดเดือน 11 เนาะ ฝนดีโพด บ่ว่าเข้าไผพี่น้อง เข้าไผก็ฝนห้ำเบิดเนาะ ในครอบครัวเฮาแม่นห้ำเบิดเลย บ่มีผู้ใดบ่รอด เมื่อวานนี้ก็ตัดเข้าไปเท่าแหล่ เสร็จอีก ฝนห้ำ เข้าเฮาก็ฝนห้ำคือกันพี่น้อง บ่ได้ห้ำตอนคน ได้ห้ำตอนปั่น มาก็มาดึกดึก รถปั่นเข้า มามีได้ก็ปั่นยามนั้น ทางนี้เด้ ทางไหน ปึ้งๆ อยู่นี่ กึ่งปึ้งอยู่นะ หัวมันบ่ คันหัวมันบ่ถืกเม็ดมันก็อย่ามันละ อย่ามัน กองไก่กันฝน กองไก่กันฝน ฝนแจ๊กลงใส่ โอ้ย ตัวนี้ก็ว่าตาก แล้วก็มาแล้วก็แล่น เก็บแล้วก็หุบพุ้นตรงนี้ ตากเข้า ตากมื้อเช้านี่นะ เอามาลงมาแต่รถตัวนั้นก็ดี เออ สรุปเข้าตากเป็นสองกองนี่บ่ ฝนถื่นที่เจ้าบ้าน เก็บเข้ากันบ่ทันได้เฮ้ย ก็ขึ้นโยกขึ้นหันแล้วก็มาตั้งพร้อมกันเลย เมื่อยพี่น้อง เขาว่ายามนี้มานะ เฮาว่าซุมเจ้าขนแล้วน่ะบ่ บ่ฮู้ว่าขนเข้า เอาแนมไปบ่เห็นไผ เห็นพากันเฮ็ดฮั้วเฉยอยู่เนาะ มัด มัดแล้วก็ขึ้นไปกินข้าว มัดแล้ว มัด ก็มันเอาแสงนี่มัดแล้วก็กินข้าว บ่ฮู้ว่าเพิ่นขนเข้าบ่แล้ว พี่น้อง แนมไปบ่เห็นมัดเข้าเด้ ข้อยก็ยังอยู่บ้านพุ้น ให้ลอยโทรมาถามเพิ่นว่าปั่นเข้าแล้วบ่ ว่าสิออกมาปั่นเข้าซอย แล้วโทรไปหาแม่เฒ่ามาว่าบ่ได้ปั่นเพิ่นว่า ก็เลยถ่าปั่นแล้วพัด บอยกายเมือไปเห็นพ่อเฒ่าเลินเฮ็ดฮั้ว ก็มานี่จังบ่ฮู้ว่าเพิ่นนั่นขนเข้ามัดเข้านะพี่น้อง คันแม่นฮู้ก็สิออกมาอยู่ เห็นบ่ฮั้วนะ เพิ่นเฮ็ดฮั้วนาเพิ่น เห็นบ่ ช่วงเช้านะเพิ่นเฮ็ดฮั้วนาเพิ่นเลย ก็เลยบ่คิดว่าเพิ่นมัดเข้าขนเข้านะ บ่ฮู้ บาดนี้มา ออกมานาตอนเที่ยงไปเห็นเพิ่นขนเข้า เอ้า ยังบ่แล้ว ไปพี่น้องไปเบิ่งเข้านาไฮ่พ่อใหญ่เลินเนาะ ไปเบิ่งเข้านาไฮ่ลาว โพดโพ รถไถสามคันจอดคิงนิ่ง ผ้าตั้งคุมไว้เบิด พุ้น คุมไว้คันนี้กะ คนในเถียงบ่อยู่ มีไผอยู่พี่น้อง ไปส่งเสาแห้งเบิดแล้ว อยู่แต่คุณยายกับแม่เฒ่าบุญ เงียบเลยบาด บ่ ลอยเอาลูก อันเขาไปงานนั่นเด้ งานแจก บ่เลินเบิด จ่ายค่าลูก อันนี้เข้านาไฮ่เพิ่นพี่น้อง งามอยู่บ่ ยังบ่ได้เห็นจักเทื่อใด ตั้งแต่มันออกบ่ได้ไปจอบเบิ่ง โอ้ งามเนาะ ตัวมันนั่นน่ะมันตายแล้ว หมอนึงมันนี่อันนี้เลยนี่ ตัวมันหน้าพุ่นน่ะนี่ เออ เข้านาไฮ่น่ะได้จักโหลด นี่แหละ โหลดเดียวนี้ เบิดไฮ่หั่นใด เออ เบิดไฮ่นั่นแหละ ได้เข้าไฮ่โหลดเดียว เออ ถ้าอยู่มันยังได้แบบนี้ไงวะ แต่ว่าโหลดมันใหญ่ก็จริงห้วย บ่ สิบ่ได้บ่ สี่ห้าสอบ ใส่ทั้งรถตัวนั้น อีเมย์ก็ไปนำเขาบอก บ่นะ อยู่ในเฮือน มื้อเช้าได้เห็นมันพาดหญ้าสิ แต่ที่มีลิฟต์ สรุปบ่มีไผอยู่พี่น้อง อยู่แต่คุณยายกับแม่เฒ่าบุญ น้องเมย์อยู่ในเฮือนเนาะ น้องทำก็กินข้าวอยู่บ้านพุ้น เพิ่นเข้าโรงเรียน เพิ่นมีแต่กินข้าวอยู่บ้านเนาะ กินข้าวนำมันสลอยบอย แล้วก็เพิ่นก็ไปโรงเรียนเลย เพิ่นสากแบตอยู่ในบ้าน เพิ่นขี้คร้านออกมาพี้เด้ คันกลับมาพี้มันไกล เพื่อสิมาฮอด เอาเฮากูลักหัวอยู่ในกระกูกระเดานะ เหยียบเจวีวีกับ ใครอยู่เข้าเพิ่นคนเบิดแล้วเนาะ เขาแม่นยังอีกรถหนึ่งนี่ก็โอ้ย โอ้ แต่หันก็ยังเปียกนะ สองรถนะ แต่ว่ามันบ่เปียกบ่ น้ำย่อยซะๆ เปียกคักเปียกแน่ อย่าขาย เดี๋ยวมีคนเกี่ยวเขาเต็มที่เต็มทุ่งไป แม่น เต็มก็ได้ฝนมาแล้วนี่ดิ ฝนห้ามก็ ไผกับฝนห้ำเนาะ มันฤดูหกอันละลายมันเต็มเขาลาย ไม่แก้วก็ได้มือเลยเต็มที่เลยตัด นี่แหละพี่น้องเนาะ ฝนก็ยังบ่เบิดอยู่ เขาเอาสิเบิดวันที่ 2 ที่ 3 นี่แหละ อดเอา เพราะว่าไม่ได้ว่าอีกเลย มันก็สิค่อยลงค่อยลงหั้นแหล้ว ก็สิบ่แฮงอะ มันตกพอดีให้เข้าเฮาเปียกหั้นนะ พอดียาก เข้านี่ก็คันฝนตกห้ำนี่น้อยเดียวก็เปียกเลยพี่น้อง พอจะแจ๊ะหน่อยหนึ่งก็แบบเปียกคักปานหยังเลย เครื่องนี่เขาไว้ อันนี้คือเข้านาไฮ่แล้วเด้อพี่น้อง ที่เราไปซาวไฮ่นาเฮ็ดนี่แหละ ถ้าเบิ่งเพิ่นสิได้เข้าจักสอบ งามโพด มีแต่ใบ เราตัดเป็นเทื่อละเทื่อแล้ว โอ้เนาะ สูงเลย นาไฮ่งามแฮงอีหลี มันสูง เพียงหัวคนพู้นแหมเข้านะ นี่แหละ ก้นเป็นไฮ่นา บ่ฮู้ว่าก้นตามห้องอะ แล้วก็หว่านไปตามห้องนั่นแหล้ว หว่านตามห้องตามหยังไป งามอันนี้ จักหน่อยมันก็มาอีกแล้วพี่น้อง ขวบเก่ามันนี่ ที่มาอีกเลย มันสิตกฮอด 3-4 โมงคือเก่านี่ มันสิตก มันตกช่วงนี้ตอนนี้บ่ายเนาะ มันสิตกไปอีกนี่ จักหน่อยมันสิตกไปฮอด 2-3 โมง 2-3 โมงนี่มันตก จักหน่อยช่วงค่ำไป 5-6 โมงมันตกอีก มันหยุดชั่วโมง 2 ชั่วโมง มันก็ตกใหม่อีก เห็นบ่ มันกลายไปแล้ว ทางนี้ยังแจ้งนะบัดนี้ ทางฟ้าแจ้งแล้วก็ ดำเมฆดำกายไปแล้วก็จังหน่อยก็กายมาอีก เห็นบ่ผู้ทางหลัง กายนี่แห้งอยู่ แห้ง เมื่อวานนี่ก็ตัดข้าวแข่งพลเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ แม่น้องเมย พ่อน้องเมยบ่อยู่พี่น้อง ไปส่งคนงานกับพ่อเฒ่ามีเนาะ ไปแล้วพี่น้อง สบายดี